আসসালামু আলাইকুম বড় ভাইসাব, মাইজু ভাইসাব, কিতা কররা? ওয়ালাইকুম সালাম। তুই কোন টাইমে ফোন দিলে? রাইত 13টা অই যার। কিতা অইছে? আচ্ছা, লাভ নাই রে ভাইসাব রে বা। আমারে লন্ডন আনছো, আর আনিয়া ফালাইছো আর বিপদো রে বা। যে ঠান্ডা রে বা ই দেশো। ও তো কানুন গুইরে রাখছে তোমার, যে ঠান্ডা লাগের। লন্ডন তো ঠান্ডা অইতে, লন্ডন তো আর কওয়া লাগে নি। লন্ডন তো ই 2-3 মাস তো ঠান্ডাউ থাকবো। এর মাঝে দিছো আমারে রেস্টুরেন্টো কামো, আর আত ভিজা থাকে সব সময় রে বা। ইতা সিংহ কামো আমি না করছি রে বা, ওই সময় আমারে ইতা কামো দিও না, আমি ইতা পারতাম না রে বা। তো কিতা অইছে এখন? কই আইছো তুমি? আমি ইতা পারতাম না রে ভাইসাব, আমি ইতা পারতাম না। আমি দেশো কুনুদিন ইতা করছিও না, বুঝছো নি? ইনো যে সিংহর কাম, এরে কিতা কয়, ফান না কিতা কয়। ওই, দিয়া আমরা নু, দিয়া দিয়া নু লয়ে উঠি গেছিল। বুঝছো নি? অখন নু আরাম লাগের, দেখো কিলা লাগের। লন্ডন, আরামও আছলা এত দেশো। উতার লাগি বা ভাইসাব, তুমরা আমারে ও রেস্টুরেন্টো কামো দিতায় নি বা? ভাইসাব, কউক্কা আপনে। এখন কিতা অইছে? সমস্যা কিতা আমার? কে দিলা দুই বস্তা, তিন বস্তা পিয়াইজ দিলা বা কইরা কয়গু ছুলাইতাম। আমার চউখেদি পানি জর জরাই পড়ে রে ভাইসাব, ইতা আমি কুনুদিন করছি নি বা? আমি রে ভাইসাব, আমি আর ইনো থাকতাম নায়। আমি কইছি আগামী রবিবারে কইরা আমার শেষ, আমি আর পারতাম নায় আর। তুই তো আমি কিতা পারতাম না, আমার যেতা পারো নেওয়াই এখান থাকি। তুমরা আইনা দিয়া গেছো কামো, আমি চিনি না, রাস্তাঘাটও চিনি না। আইনা দিয়া গেলায় আমার ইনো, আর আইয়া নেরায়ও না আমার এখান থাকি। এ শুয়েব কিতা কইবে? তিন খানো দিয়া আছে তার। ও তো নে, আমি তো বুঝরাম না ভাইসাব, কিতা যে মাতরা, ইতা তো বুঝরা না। দেশো তো মোটরসাইকেল চালাইছইন, বুম বুম অইয়া বিকালে বারাইছইন, অখন আইছইন ফ্লাইট ধইরা, অখন ভালা লাগের না। অখন বুঝউক্কা আমরা যে কিতা করি, মাথাত আইজ কেনে ইতা ফিন্দে দুইজনর। অত বড় উলর একটা। কেনে? বুঝবায়। উতা কাম করছি না। ও যে মাইজুম ভাইসাবে মাতো, আমি উতা কাম কুনুদিন করছি নি? তুমি দেশো জানো না আমি কিলা চলছি। ওবা নু লন্ডন নু আইতায়, বেহুশ নু অইলা, অখন আনলাম নু আমরা, অখন আনিয়া তো দেখালে দিলা তো, অলা তো আমরাও করলাম। তো আমারে দিতায় বা বালা, বালা দোকানর কাম দিতায়, যেতাত ম্যানেজারি উতা করা যায় বা পয়সা টয়সা উতা গনিয়া কিছু লইতাম। উতা কাম দিতায় আমারে, দেও নি আমার দিছইন রেস্টুরেন্টো। ওরে রেস্টুরেন্টো ই সিংহর কাম আমি কিলা করতাম? ওটা অবস্থা নাই। ঠান্ডার মাঝে তাই না। তোরে কিতা করতাম? আচ্ছা, আচ্ছা, উবা, উবা, না, উবা। 1 মিনিট, 1 মিনিট উবা। তোরে কিতা পার্লামেন্টর ঘরো প্রাইম মিনিস্টার অনো নিয়া কাম দিতাম না কিতা তোরে আমি? আমি ও কথা কইছি নি বা? কে? কেনে দেশো দেখলাম না নি মানষে কত দিনে এই ক্যাশর মাঝে বয়, এই রেস্টুরেন্টো যদি ক্যাশর মাঝে আমারে বওয়াইবার লাগি লইতে, তো উতা জব ভালা আছিল বা। এ তো হউ সময়, যে সময় দিনে রাইতে প্রত্যেকদিন নাক ডাকাইয়া, দিনো ঘুমাইতায় আর রাইত আড্ডা দিতায়, ওই সময় যদি লেখাপড়া করতায়, তে তো কুনু অফিসো চাকরি লইতা পারলায় নে। লইলায় নে। এই সব মূল তো দুষ তো শুয়েবর। প্রত্যেক মাসে মাসে, এখন আমি যদি হাছা কইতাম যাই, তুমরা আমারে ভালা পাইতায় নায়। অউ শুয়েবে তোরে লাম্পা করছে, মাসে মাসে পাঠাইতো 50,000, 60,000 করি দিয়া, আর তুই নাক ডাকাইয়া তেল নাকো লাগাইয়া ঘুমাইতে তুই। বুঝছো তুই? কই যা, ভাই গিয়া হতা চায়, হতা চায়, এখন না করতাম নি, ফ্রেন্ড বন্ধে দৌড়ায়, আর হে চাইয়া বই থাকতো নি, অতা সহ্যর উপরে উঠিয়া তো তারে দিলাম, ও ভাইসাব, মায়া করি। অনেক জিনিস আপনেও জানইন না, মায়া করলাম। অনে হে আইয়া এখন কয় তার ইতা না, ভালা পায় না। আমরা কুনতালো হে দেখে না, কুনতালো কটা তাইও অখন আইছি ঘরো আমরা সব। এখন আর ইতা আঙ্কেল আনারা ভাইসাব, আমি রবিবার আইমু রে ভাইসাব, আমি ইতা কাম করতে পারতাম না আর। তুমরা যেতা যেতা কও, আমি পারতাম না রে ভাইসাব, ইখানো থাকতাম আর। আমি বুঝলাম না জিনিসটা। বানাইলে আমি যেছা মাতি বারে যাইমু গি, বাদে আর তুকাইয়া পাইতায় না আর আমারে। তুই কই যাইতে হবে বারে? কিতা মাতস বে? পাগল অই গেছত না কিতা? অত টেকা খরচ করিয়া তোরে আনাইলাম, আর এখন তুই কস তুই ইতা করতে পারতে না, ইতা পারতে না। ইটা অইলো বিদেশ। ওলা ঠান্ডা লাগে রে, যে ঠান্ডা, এর মাঝে সিংহর কাম, আত ভিজাইল থাকে, যে ঠান্ডা লাগে। আর হগ্গে ফরমাইশ দে, হগ্গে ফরমাইশ দে। ইতা ওই, ইতা খে উনতো। তো কেনে তুমার দুইও ভাই বইন তেনু কইলা নু সময় OLA, OLA, OLA. তবু তো কইলা না, তারা ও আইতা, আইতায়। তো তারা তো কইলেও আমরারে প্রেশার দিও। আমি তো কই তারা ঢং করছে বা। আমি বুঝছি নি ইতা হাছা জানে। আমি তো কই ভাবি তারা ঢং করছইন মনে কয়। ও, ঢং করছইন, অখন বুঝো। আমরা কুনতালো আছে তুমি অখন বুঝো। 12 মাস কিলা যায়। কওছাইন বা শুনা, কুন বিপদো পড়লাম আমি, আমি কইছি নি বুলে আমারে উতা কামো নিয়া দেও। তোমারও কুনু ভালা লাগে না। না ভাই, ইয়া লাগে দুশমনি করে আমার লগে। ও, হুনো ভাইসাব, হুনলায়নি? অত কষ্ট মষ্ট করিয়া নিলে কয়, হে দুশমন। আমি তো ভাই যাইমু গি যদি নেও না, আমি রাস্তাঘাট চিনি না, আমি আরাইয়া যেমনি যাই, অমনি গা পড়িয়া মরি যিমু নে যাও। নেও না যদি ইয়া। মানে বড় ভাই সাব, আমারে নেওয়াইরা, আরে বা, আমারে নেওয়াইরা রবিবারে, বুঝছো নি? আমি কইছি আমি যাইতাম গি। এ হুন, আমার কথা হুন। দেশো আছলে খুব আরামে আছলে, খাইছত আর ঘুমাইছত, কুন্তা লাড়ছত না। এখন আইছত বিদেশ রে ভাই, এখন বিদেশ আইলে কষ্ট করা, আমরা সকলেউ কষ্ট কররাম, কাম করা লাগে বিদেশ। বিদেশ আনা কাম করিয়া তুই থাকতে পারতে নায়, বুঝছত নি কথা? থুড়া কষ্ট অইবো রে ভাই পয়লা, কিন্তু কুন্তা করার নাই, থুড়া আঙ্গেজ করিয়া বাদে এমনেউ আস্তে আস্তে অ্যাডজাস্ট অইযিবো, বুঝছত নি কথাটা? কিন্তু ই দেশো রে ভাই, পকেট খরচর লাগি কেউ শুয়েবেও দিত নায় তোরে, আমিও দিতাম নায়। তোর পরিবার তুই নিজেউ চালাইতে অইবো। আরে বা, পিয়াইজ কাটলে চউখেদি পানি আয়, বুঝছো নি? এর মাঝে দিলায়, অউ রসুন দিলায় চুলাইবার লাগি, আধা বস্তা দিলায় ভিজাইয়া, এবলা অতটা কিলা চুলাইতাম কও চাইন? তা জানে মানবো নি বা অতা বা কও চাইন, তা করছি নি কুনুদিন? ঠিক আছে, করছত না, ইটা আমি মানরাম, শুয়েবে তো কর না নি ইটা। তো থুড়া তো আঙ্গেজ করতে অইবা, বিদেশ আইছত, দেশর লাগান নায় তো। আর তো তোর অবস্থা খারাপ, এবারে গা অইগেছে রে বা, পানি দি ভিজাই, বুঝছো নি? এটা খালি ফান ধুইবার লাগি দেশ শেফে, কত সময় আমি পারছি না রে, শুয়েব, তুই কুন্তা বুঝা তারে, বুঝা, আমি পারতাম না। রে বা ভাই, রে বা, আমি তোরা একটু বরদাস্ত কর রে বা ভাই, একটু বরদাস্ত করিলিলে সেকেন্ড দিয়া আইবায়, তুমি সেকেন্ড আইলে তান্দুরিতে পরে শেফে, নাইলেও আস্তে আস্তে এখন তো তুমি দিরা টেস্ট, আল্লাহর হুকুমে যদি তা দিলায় তো তোরা ভালা, তুমি হতা দিবায় না, এখন কষ্ট কষ্ট করি আল্লাহ রে, ভাই সাব রে, ও যে তান্দুরির কথা কইরা মারো। ও যে 25 লাখ ভাই, আগুনের মাঝে আত হারাই দে রে ভাই, আমি পারতাম না রে ভাই, তা তো আরো আত জ্বালাইলো ভাই। ও মসদ্দরে ট্যাক্স দিছিল, তার ও আইতে না আইতে 25 লাখ খুঁজছো। ও মসদ্দরে আগে শান্তি করো, যেটা করতে ওটা করো, বুঝছো? ইয়াত ঠান্ডা খাইলে অইতো নায়, গা বই ঠান্ডা গ্লাভ দিয়া টাইট করিয়া বড় কষ্ট করি। তা আমরাও করছি রে ভাই। অখন বুঝো লন্ডন কিতা। হায় রে লন্ডন। রবিবারে নিতায় না ইয়া দিয়ে ওই আমারে। এই, আমার কথা হুন রে ভাই কামিল, মন দিয়া হুন আমার কথা। তুই থুড়া কষ্ট অইবো, যেহেতু ইতা কাম কুনুদিন করছত না তুই, থুড়া আঙ্গেজ করিয়া রে ভাই করিলা, করলে দেখবে নে এমনেউ আস্তে আস্তে সবতাউ ঠিক অইবো নে। ইটা লন্ডনর মাটি, আমরা সকলেউ কাম করি খাওয়া লাগে রে ভাই, বুঝছত নি? বাংলাদেশর লাখান ইলা ঘুরাইয়া খাওয়া যায় না London. London pocket খরচর লাগিও নিজে নিজে রুজি করা লাগে। একদিন দিমু ভাইয়ে, দুই দিন দিবো শুয়েবে, তিন দিনর দিন তুই গিয়া কাম করাউ লাগবো। আর যেহেতু তুই কইরে তোর রেস্টুরেন্টর কাম ভালা লাগে না, আস্তে আস্তে ওই ইংলিশ ক্লাসো তোরে ভর্তি করাইয়া দিমুনে, নাইলে শুয়েবে দিবনে। গিয়া থুড়া ইংলিশ ইংলিশ শিখিয়া দেখমুনে ভবিষ্যতে অফিসো নাইলে কুনু ওয়্যারহাউসো তোরে হারাইয়া দেওয়া যায়। এবং স্যার, আপনার বাড়ি, ওই রাস্তার পিছে দিয়ে যে অনো কর্নার ওটাত ভালা অইবো, অনো ভর্তি করি দিলাম। সুবিধা অইবো। আচ্ছা, আমার আচ্ছা। তো ঠিক আছে, ওটা যদি করিল, আচ্ছা, কষ্ট কইরা পয়লা কিছু করিলিমুনে। বাদে যদি আমার এই পজিশন শোনা ভাই রে ভাই, তুই শোনা ভাই, আর এখান থেকে বারোইস না, তুই তিন খানো দিয়া আসি তোরে। বাদে আমি আমার মুখ দেখাইতাম। যদি না নি, ওখানে দিয়ে হুন, ওখানে দিবা কইলাইছে রে ভাই, শোনা ভাই রে বাবা। শোনা ভাই, না, থুড়া তো আঙ্গেজ করিলা রে বাবা। তারা কততা করবো, ইটা মারবো, ওটা করবো, তুই খালি সহ্য করিস রে ভাই। খালি সহ্য করি বইছি। খালি ওর মাঝে বা, খালি ওর মাঝে লাগে যেমন তা, এই, কিতা পাইছে একবারে। ইটা থুড়া অইবো রে ভাই, কিচেন পোর্টারর লগে ইলা থুড়া, তারা শেফ অকলে ইটা থুড়া জিও করে, পাওয়ার কাটে। দেশে থাকতে তোমার কত গে আমার হরমাইশ শুনছি, আর ইনো আইয়া দেখো, আমারে হরমাইশ শুনায় রাইতা কগে। আচ্ছা, তুই সবর করিলা রে বাবা, শোনা ভাই থাক, কয়েকটা দিন আঙ্গেজ কর, আর বাদে দেখা যাইবো নে অন্য কুনটা মিলে তোর লাগি, বুঝছত নি? আচ্ছা, বড় অইছে, মাইজা অইছে, ঠিক আছে। আমার ঠান্ডা লাগে রে, খুব বেশি ঠান্ডা লাগে, বুঝছো নি? আচ্ছা, তে যাগি রে ভাই, তে আর বেডো যাগি। ঘরো যাও, ঘরো যাও। আচ্ছা। ওকে, তে আর ভালা থাকিস, মাতইবো নে। সামনের সপ্তাহ অফার দিন আইস আমার ঘরো। ওকে, বড় অইছে। ওকে, মাইজা অইছে, তে রাখি দেই। আচ্ছা, আমারও ঘরো আই, আচ্ছা, ঘরো ঠান্ডা লাগবো। আচ্ছা, ভাই, আসসালামু আলাইকুম। ওকে, ভালা থাকো। ওকে।